সাহেবে আমার সভাপতি গেছলা, যাওয়ার পরে কইছইন এক লাইন করিয়া থাকতো কয়েকটা গাড়ি। দোয়াঘাট থাকলে মানুষের সমস্যা, লেগুনা স্ট্যান্ড এখন দখল করছে। মানুষ খুবই কষ্টে চলাফেরা করছে এইসব গাড়ির জন্য। সিলেটের অত্যন্ত গুরুত্বপূর্ণ বন্দর বাজার থেকে জিন্দাবাজার পর্যন্ত এই সড়কটিতে কিছুদিন আগেও হকাররা ছিল। হকারদেরকে উচ্ছেদ করার পর এবার এই জায়গাটির দখল নিয়েছে অবৈধ লেগুনা স্ট্যান্ড। এতে করে কাজের কাজ কিছুই হচ্ছে না বলে মন্তব্য নগরবাসীর। মেয়র সাহেবে আমার সভাপতি গেছলা, যাওয়ার পরে কইছইন এক লাইন করিয়া ওই মার্কেটর ওই পাশে থাকতো কয়েকটা গাড়ি। সভাপতি সাহেবে মাতিয়া আইছইন, তাইন দস্তখতও কইছইন, দিয়া আইছইন এক লাইনে রাখার লাগি। এক লাইনে রাস্তায় গাড়ি রাখার অনুমতি দিছে মেয়র সাহেব? ইখান তো আমার সভাপতি কইলা। হকার থাকতে এত পরিমাণ ছিল না। এত বেশি কম আছিল, ও তো খালি পাইয়া দুই চাইরটা বলন্ত রাখের এতটুকু। খালি পেয়ে হকারদের জায়গা আপনারা দখল করে না, আমরা দখল করি, আমরা কইলে এই মুহূর্তে তো আমরা গাড়ি সরাইলাই। যে কোনো তো আগে টিএসআই আইছইন, কইছইন গাড়ি সরাইতাম, সরাইয়া দিলাইছি। না, শুধু অভিযান হলেই গাড়ি সরাতে হবে, এর আগে আমরা নিজেদের বিবেক থেকে নিজে তো বিবেকের লাগি তো উবাইয়া সারে, আমার আফর উবাইয়া সারে দেখিয়া গেছে, আমি কিলা ডিউটি করি, লাইন কন্ট্রোল করি আর। হ্যাঁ, আমাদের জায়গা এখন ক্লিয়ার আছে, লেগুনা স্ট্যান্ড এখন দখল করছে, সিএনজি লেগুনা সবাই দখল করে রাখছে। তখন আর কোনো মানুষের সমস্যা হয় না, কিন্তু হকার থাকলে মানুষের সমস্যা হয়। কার সমস্যা হয়? কেউরই সমস্যা হয় না। সমস্যা তো হয় বেশিরভাগ দেখা যাইতেছে এই যারা গাড়ি চালায় তারাই এইসব কইয়া এরকম করতেছে, দেখা যাইতেছে। আমরা জায়গা ছাড়ি দিছি, এখন আমরার জায়গাত অন্য কেউ আইছে, গাড়িওয়ালারা আইয়া দখল করছে, এখন তো এটা আর কেউর চক্ষু বাসের না। হকার থাকলে সবার চক্ষু বাসে, কারণ হকারে থাকলে দেখা গেছে বেশিরভাগ মানুষ কম দামে কাপড় চোপড় কিনতে পারে, এটার লাগি সবার সমস্যা। আর গাড়ি থাকলে কেউর সমস্যা হয় না, চলাফেরারও সমস্যা হয় না। কারণ মেয়র সাহেব এগুলা আমাদের প্রশাসন সহ সবাই তো উচ্ছেদ করে দিছে যে এগুলা থাকবে না, হকাররা নাই, এবং এইটা ফুটপাত থাকবে, রাস্তা মানুষ চলাচল করবে, গাড়ি রাখার কোনো অনুমতি নাই। এগুলা ঠিক না, এগুলা খুবই অন্যায়, খুবই অপরাধ, যার খুব মারাত্মক অসুবিধা হয় এগুলা। মানে বাচ্চারা যেমন আজকে থেকে তো স্কুল বন্ধ হয়েছে, এই কিছুদিন যে 10-12টা রোজা গেছে, মানুষ খুবই কষ্টে চলাফেরা করছে এইসব গাড়ির জন্য, বাচ্চাদের নিয়ে আসা যাওয়া যায় নাই, যার জন্য উঠাইলো, আবার তো গাড়ি আইসা আবার ফুটপাতটা দখল করে ফেললো, তার কি লাভটা হইলো? তো আমরা চাই যে, আমরা যেগুলো চাই, আমরা চাই যে সব সময় এগুলো রাস্তা ক্লিয়ার থাকবে, কোনো গাড়ি এখানে থাকবে না, এটাই আমাদের। না, এমনি আমরা রাখছি না। না, আপনারা তো প্রত্যেকদিন এইখানে রাখতেছেন। না, স্ট্যান্ড তো সামনে। এইখানে কেন লাগিয়া? ইনো আমরা জোরে রাখি, আমরা ইনো নাম্বার আইবো, আমরা যাইও না। আমি তো দেখতেছি, আপনি নিজেও দেখতেছেন, অর্ধেকটাই তো দখল হয়ে গেছে রাস্তার। না, দখল হইছে না, আমরা তো যাইমুগি তো একটু পরে আবার। না, না, হকাররা আগে এখানে ছিল, এখন হকার তুলে দেওয়া হয়েছে, আপনারা দখল করে ফেললেন, এটা কি লাভ হয়েছে কিছু? না। এটা বুঝতেছেন আপনি? তাইলে কেন গাড়ি রাখছেন ভাই এখানে? না, আমরা নিমুগি, আমরা নাম্বার আইবো, আমরা যাইমুগি একটু পরে। আপনে আমার লগে আপনারে দেখাই গিয়া গাড়িটা আছে কি না আছে। আমরা তো চলে যাই, আমরা পুলর মুখো যাই, আমরার জাগা আছে ওখানো, ব্রিজর মুখো আমরার সব গাড়ি থাকে, আপনে গিয়া দেখতা পারো, এখনো আছে গাড়ি তো। আপনাদের ফুটপাত দিয়া রোডর মাঝখানো আইয়া দে, গাড়িটা তো রোডর মাঝখানো না। এখন তো ফুটপাত তো নিষেধ দেওয়ায় না গিয়া, ফুটপাত তো নিষেধ দেওয়ায়, এখন নিষেধ দেওয়ায় তো নাই, নিষেধ না থাকলে তো ফুটপাত তো মাঝখানো আয়, রোডর মাঝখানো আইয়া তারা জামটা লাগায়। হকারের পর এবার ব্যস্ততম এই জিন্দাবাজার সড়ক সহ সিলেটের সব জায়গা থেকে অবৈধ স্ট্যান্ড উচ্ছেদের জোর দাবি জানাচ্ছেন সিলেটবাসী। নিবেন্দু তালুকদার, সিলেট ভিউ, সিলেট।